วัสดีจ้า สวัสดีเอฟซีสู่ผู้สู่คนนะจ้าเนาะ เอฟซีใหม่ เอฟซีเก่าจ้า นี่พาเข้าป่าหาเห็ดคือเก่าจ้ะ ในเสาร์วันที่ 9 กันยา 2564 นะจ้าเนาะ ไปจ้า ไปลุ้นนำชีวิตเห็ด ว่าสิหมานเห็ดอีหยังจ้ะ ไปกันเลยจ้า มาจ้า ดอกแรกแหกหมานของคลิปจ้ะพี่น้อง ขาวดอกใหญ่ๆ จ้ะ ดอกใหญ่แฮงจ้ะ ไปจ้า ไปลุ้นนำชีวิตเห็ดอีกจ้ะ สิพ้อเห็ดอีหยังมื้อนี้ ขึ้นมาฮอดภูก็สวยแล้วจ้ะ เกือบ 2 โมงเช้า ฝนตกเนาะจ้ะเนาะ ดอกเหลืองจ้า นี่จ้ะ พี้อีกจ้ะ พี้อีกห้าดอกจ้ะ กำลังโผล่เลยจ้ะพี่น้อง ถุงมือก็ได้มาข้างเดียวนะจ๊ะ เอาไว้รูดพุ่น นี่จ้ะ ฝนตกแน่เด้อจ้ะเด้อ เปื้อนแน่ นี่จ้า นี่จ้า หกแล้วจ้ะพี่น้อง เก็บออกมาให้เบิ่ง ผึ้งแดงจ้า มันเป็นดอกหน่อยจ้ะพี่น้อง หมวกเหลืองจ้ะ เหลือเขาไต่จ้ะพี่น้อง ดอกหนึ่ง นี่จ้ะ มาเลยจ้ะพี่น้อง ขึ้นมาสวยกับมาเลยจ้ะ มื้อนี้ต้องหกโพจ้ะ บรรยากาศครึ้มฟ้าครึ้มฝนคือเก่าจ้ะ นี่จ้า ดินติดดีแฮงจ้ะ ฝนตก มีอุ้มอีกสามดอกเลย แฟนก็พอทาแล้วจ้ะ จ้า จ้า ตัวนี้ละโงกแดงจ้ะ โอ้ย หัวหลุด จ้ะ กล้องก็ตั้งไว้อยู่จ้ะ อยู่เลิกแฮงจ้ะ นี่จ้ะ โอ้ คันดินหลายขออภัยเด้อจ้ะพี่น้อง ฝนมันตกจ้ะ เคลียร์ก็บ่ค่อยออกจ้ะ สาบ่ได้นะจ้ะ คนหลาย เผิ้งแดงจ้า จ้ะ นี่อีกจ้ะ เผิ้งแดงรังแตกจ้ะพี่น้องตัวนี้ โอ้ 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 น้ำ อีกสองดอกนี่ ดอกเขาเพิ่นบ่เอาจ้ะนี่ เผิ้งขาวลายจ้ะ นี่จ้ะ มันถืออีกจ้ะ เกาะ เครือเกาะจ้ะ นี่จ้า โอ้ ขาวจ้า อยู่เลือกแห้งจ้ะ โอ้ อีกจ้า โอ้ เหลืองตัวนี้ กำลังโผล่จ้ะพี่น้อง ขาหักใหม่ เอ้ย ขี้ดินหลายแฮงจังเลย เผิ้งจะให้เผิ้งแตกจ้ะพี่น้อง เอ้ย แต่ว่ามันปวกกินเพิ่นเนาะจ้ะเนาะ นี่จ้า จ้ะ ดอกสวยๆ เพิ่น เพิ่นจ้ะ มาขึ้น มาที่อีก ลักษณะเพิ่น จ้า ฝนตกอีกแล้วจ้ะพี่น้อง ตกดีคักจ้ะ งามเพิ่นได้ตก เป็นเขากำจ้ะ จ้า ดอกน้อยๆ จ้ะ ผู้ก่อนหมู่ หมู่มันทันขึ้นไว้จ้ะ จ้ะ จ้า พอละโงกขาวหมู่หนึ่งจ้ะ หมู่นี้ ดอกงามๆ เลยจ้ะ นี่จ้ะ เกือบมาประทานเจ้าถิ่นเพิ่นเนาะจ้ะ กินไปแล้วครึ่งหนึ่ง จ้า นี่จ้า หมู่นี่ งามแฮงจ้ะพี่น้อง มันละจ้า มันใส่เบิ่งในกระตาจ้ะ นี่เลยเครื่องตามันละจ้ะ นี่ แดงจ้า สีสดๆ เลยจ้ะพี่น้อง ดอกน้อยเพิ่นปกไว้จ้ะ นี่จ้ะ อีกดอกนึง นี่อีก ยังอีกกินแล้วเนาะจ้ะเนาะ แดงๆ จ้ะ ได้อยู่จ้า เห็ดละโงก เห็ดเผิ่ง ละโงกดงจ้า บัดนี้ นี่จ้ะ กินเชื้อราจ้ะ บ่เอา มื้อนี้มันแต่ละโงกจ้ะพี่น้อง จ้า ฝนก็รินๆ เซาๆ หยุดๆ จ้ะ จ้า แฟนมาพ้อละโงกเหลืองจ้ะ หมู่หนึ่ง ได้แต่บานเด้อพี่น้องพุ้น เอาไว้ทางในพุ้นจ้ะ โอ้ ทางในก็มีจุ่มอยู่จ้ะ หมู่บักใหญ่จ้ะ เดี๋ยวถ่ายพี่น้องเบิ่งก่อนเนาะจ้ะเนาะ นี่จ้ะ มาบ่ทันเนาะจ้ะ เมื่อวาน บ่ได้ย่างมาทางนี้จ้ะ จ้า เก็บเลยจ้ะ มีดน้อยก็ตกเสียใส่แล้วพี่น้อง เดี๋ยวสิเก็บดอกจุ่มให้พี่น้องเบิ่งก่อนเนาะจ้ะ แล้วดอกบานก็สิเก็บใส่ถุงเอาทีหลัง เอาจ้ะ มันจะสวยๆ พอเขาดงแล้วจ้า มีมีดปาดตีนก็จะว่ากันเด้อจ้ะนี่พี่น้อง บุดเสียใส่บุ จ้ะ อีกจ้าดอกนึง จ้ะ นี่ดอกสวยแฮงจ้ะ นี่จ้า เผิ่งแดง เผิ่งแดงอีกแล้วจ้า ดอกนี้งามแฮงจ้ะ นี่จ้ะ เผิ่งขาลายจ้า สองดอกสวยๆ จ้ะ เขาดงจ้า เผิ่งแดงจ้า เผิ่งแดงจ้า สดๆ เลย สีค่ะ โงกสองจุ่มจ้า เออ เผิ่งแดงจ้า นี่เด้อครับ เวลาย่างป่ากับเซฟเจ้าของนำแน่ ระวังมีไม้เขี่ยไปนำแน่เด้อครับ นี่ครับ มันเป็นงูเขียวหางไหม้เด้อครับ มันสิพรางโตอยู่นำใบไม้นำมัน พากันย่างก็ให้ระวังแน่ครับ อันตราย นี่ครับ โตเพิ่นเนาะครับเนาะ คือกันกับใบไม้เลย เผิ่งแดงจ้า ดอกสวยแฮงจ้ะพี่น้อง เผิ่งแดงเดียวจ้า นี่จ้ะ ฝนก็ตกแฮงอยู่จ้ะ ตกบ่ทันเซาอยู่เนาะจ้ะเนาะ คลิปกับบางช็อตบางตอนก็บ่ได้ถ่ายให้พี่น้องเบิ่งจ้ะ เทิงภูตกแฮง ตอนนี้ก็ออกมาก็อยู่เคิ่งทางสิกลับบ้านจ้ะ ก็เลยแวะเถียง สิมาสรุปเห็ดให้พี่ให้น้องเบิ่งจ้ะ นี่จ้า ยอดเห็ดที่ได้ของเฮามื้อนี้ เต็มตาจนล้นคือเก่าจ้ะ หมานอยู่จ้ะ หลักๆก็เป็นเห็ดละโงกขาว ละโงกแดง ละโงกเหลืองนะจ้ะ แล้วก็เห็ดเผิ้งแดง เข้าดงก็ได้บ่หลายจ้ะพี่น้อง แล้วก็อย่างอื่นก็เป็นรวมเห็ดเผิ้งจ้า จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามให้นำแหน่เด้อจ้า อย่าลืมกดกระดิ่งแจ้งเตือนนะจ้า จะบ่ได้พลาดคลิปใหม่ๆนะจ้าเนาะ มื้อนี้ก็ชีวิตเห็ดก็ขอตัวกลับบ้านก่อนจ้ะ เปียกฮอดบ้านคือเก่าจ้ะมื้อนี้ สวัสดีจ้า